ఫ్రెండ్స్, వెల్కమ్ టు కోమలీస్ కిచెన్. ఈరోజు మా ఇంట్లో లంచ్కి ఏం చేశానో చూద్దామండి. రైస్, తర్వాత చికెన్ గ్రేవీ, చికెన్ ఫ్రై, తర్వాత ప్రాన్ గ్రేవీ అండి. చూడండి, దగ్గరగా కొంచెమే పులుసు వేసాను అనమాట. ఆనియన్, టమాటో వేసి తర్వాత గ్రేవీ లాగా చేస్తానండి. ఉంది నెత్తిలి ఫ్రై అండి. ఆల్రెడీ కొంచెం అయిపోయింది, రెడీ చేసింది. సో ఇదండి మా ఇంట్లో. కర్డ్ కూడా ఉంది. మీరు ఏం చేశారు మీ ఇంట్లో లంచ్కి? నాతో షేర్ చేసుకోవచ్చండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ప్లీజ్ సపోర్ట్ మై ఛానల్. ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ.